హరిని అమరసూర్య 3 రోజులుగా సోషల్ మీడియాలో ఆన్లైన్లో ఎక్కడ చూసినా బాగా ట్రెండింగ్లో ఉన్న పేరు. శ్రీలంక కొత్త ప్రధానమంత్రిగా ప్రమాణ స్వీకారం చేసిన ఆమె బ్యాక్గ్రౌండ్ తెలిసిన వారంతా ఆమె వివరాలని షేర్ చేస్తున్నారు. ప్రధాని అయిన తర్వాత శ్రీలంకలో ఆమె ఎంత ఫేమస్ అయ్యారో తెలియదు, కానీ ఇండియాలో మాత్రం చాలా పాపులారిటీ తెచ్చుకున్నారు. సిరిమావో బండారు నాయకే చంద్రికా కుమారతుంగ తర్వాత శ్రీలంక ప్రధాన పదవిని అధిరోహించిన 3వ మహిళగా రికార్డు సృష్టించిన హరిని ఇప్పుడు సంచలనానికి కేర్ ఆఫ్ అడ్రస్ అయిపోయారు. ఆ దేశ ప్రధాని పదవిని చేపట్టిన 16వ నేతగా చరిత్రను రిపీట్ చేశారు. 54 ఏళ్ల హరిని అమరసూర్యకు ఇండియాతో చాలా అనుబంధం ఉంది. అందుకే ఆమె ఇండియాలో కూడా చాలా ఫేమస్ అయిపోయారు. ఆమె ఢిల్లీ యూనివర్సిటీలోనే డిగ్రీ పూర్తి చేశారు. హిందూ కాలేజీలో 1991 నుంచి 94 సంవత్సరాల్లో సోషియాలజీలో BA పూర్తి చేసుకున్నారు. ఈ విషయాన్ని హిందూ కాలేజీ ప్రిన్సిపల్ అంజు శ్రీవాస్తవ ప్రపంచానికే చెప్పారు. ఈ విషయంపై హర్షం వ్యక్తం చేశారు కూడా. అంతేకాదు, బాలీవుడ్ డైరెక్టర్ నళిని రంజన్ సింగ్ ఆమె బ్యాచ్మేట్. తను కూడా హరినికి ఆల్ ది బెస్ట్ చెప్పారు. ఢిల్లీలో డిగ్రీ చేసిన హరిని శ్రీలంకలో PG పూర్తి చేశారు. తర్వాత అక్కడే లెక్చరర్ పనిచేశారు. రాజకీయాల్లోకి వచ్చే వరకు ఉన్న ఓపెన్ యూనివర్సిటీలో సోషల్ స్టడీస్ విభాగంలో సీనియర్ లెక్చరర్గా పనిచేశారు. 2020 నుంచి నేషనల్ పీపుల్స్ పవర్ ఎంపీగా ఉన్నారు. ఇప్పుడు ప్రధానమంత్రి హోదా పదవి బాధ్యతలు స్వీకరించారు. నేషనల్ పీపుల్స్ పవర్ సోషలిస్టు రాజకీయ కూటమికి చెందిన హరిణితో శ్రీలంక అధ్యక్షుడు అనురకుమార దిశనాయకే ప్రమాణ స్వీకారం చేయించారు. అదే టైంలో 2 కేబినెట్ మంత్రులు కూడా ప్రమాణం చేశారు. శ్రీలంకలో దిశనాయకేతో పాటు 4 సభ్యులతో ప్రభుత్వం కొలువు తీరింది. ప్రధానిగా పదవి చేపట్టిన హరిని అమరసూర్యకు విద్య, న్యాయశాఖ, కార్మిక, శాస్త్ర సాంకేతిక శాఖ, పరిశ్రమలు, పెట్టుబడులు, ఆరోగ్య శాఖలు అప్పగించారు. లిబరల్ భావజాలం కలిగిన హరిని లింగ అసమానతలు, శిశు సంరక్షణ, నిరుద్యోగం, దేశ విద్యా వ్యవస్థలో లోపాలపై కీలక పరిశోధనలు చేశారు. శ్రీలంకలో హక్కుల కార్యకర్తగా, యూనివర్సిటీ అధ్యాపకురాలిగా మంచి గుర్తింపు కూడా తెచ్చుకున్నారు. ఈ మధ్య జరిగిన ఎన్నికల్లో అనురకుమార దిశనాయకే విజయం సాధించారు. గత ఎన్నికల్లో కేవలం 3% ఓట్లకే పరిమితమైన ఈయన ఈసారి అధ్యక్ష పీఠాన్నే గెలుచుకున్నారు. చదువుకునే రోజుల నుంచే రాజకీయాలపై ఆసక్తితో 19 ఏళ్లకే జనతా విముక్తి పెరమునలో చేరారు. అలా మొదలైన ఆయన ప్రయాణం 2000లో తొలిసారిగా పార్లమెంట్లో అడుగుపెట్టారు. 2019లో జనతా విముక్తి పెరమున నేతృత్వంలో నేషనల్ పీపుల్స్ పవర్ కూటమి తరపున అభ్యర్థిగా అధ్యక్ష ఎన్నికల్లో పోటీ చేశారు. కేవలం 3% ఓట్లే వచ్చాయి. ఇప్పుడు యూనివర్సిటీల విద్యార్థులు, ప్రభుత్వ ఉద్యోగులతో పాటు అనేక పార్టీలు మద్దతుతో విజయం సాధించారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.